ใหญ่บ่ นี่จ้า มื้อนี้ก็พามาหาหน่อไม้เด้อจ้า หน่อไม้อยู่นาจ้า มาเบิ่งค่ะ มาเบิ่ง อยากกินหน่อไม้ ว่าจะเอาเมือหมกค่ะ อันนี้เฮาก็ได้ละแหนงหนึ่ง แหนงหนึ่งหักเอาโลดค่ะ นี่ เอาไว้นี่ก่อน อู้ หน่อนี่นะแหม หน่อนี่อยู่ข้างในแหม เอาบ่ได้ หน่อบักใหญ่ค่ะ นี่ อันนี้ก็แม่น โอ้ย เป็นแบบนี้เนาะ เอาหน่อนี่ก็ได้ ฟันหน้าแข้งเจ้าของซะเนาะ โอ้โห หน่อบักใหญ่ เดี๋ยววางไว้ก่อน โอ้ย ลวดหนามเกาะดากซะ เอาหน่อพี้ก็ได้ หน่อพี้ก่อน หน่อพี้ก่อน นี่เด้อจ้าเด้อ เบิ่งโลดหน่อไม้ โอ้ย โอ้ย หมุน โอ้ย โอ้ย มันเอายากค่ะ มาเบิ่งโลดพี่น้อง มันเอายาก เบิดละบ่ อันนี้ก็แหนงหน่อยนึง แกงได้คือเก่า หมกได้คือกันจ้า โอ้ย ลวดหนามเกาะ โอ้ย จะแม่นเอายากเนาะพี่น้องเนาะ โอ้ย เพื่อสิได้กินเด้อนี่ นี่ นี่ บุ้ย พุ้นนะ ใหญ่บ่ นี่ อันซุมอื่นมันก็ยังบ่ทันได้อัน เบิดสิยัง นี่ แหนงหน่อยก็มี แต่มันหน่อย หน่อยโพด โอ้ ตัวนี้เน่าแหม แต่เสียดาย ตัวนี้หน่อบักใหญ่แหม มันเน่า มันเน่าหรือมันดำวะ มันเน่าหรือมันดำเนาะ มันเน่า แต่เสียดาย เน่าเบิดแล้วจ้า เน่ากะทิ เบิดละจ้า หน่อไม้มีส่ำนี้ละจ้า ต้องเอาเมือหมกค่ะ มาจ้า เบิดละจ้า เก็บใส่ถุงแล้วจ้ะเนาะ เอาเมือหมก หมกก็พอดีละจ้ะ ได้อยู่ดอกประมาณสองหมก กลับบ้านจ้ะ เบิดแล้ว